Hello everyone, how are you all? I hope you're all fine. So, children, manam previous class lo simple future tense gurinchi discuss chesam. Right? Simple future tense. So, this is the tense we discussed in previous class. Dintlo manam em nerchukunam first of all, oka positive sentence ela form cheyali? Daniki manukunna formula enti? सो मन पॉजिटिव सेंटेंस नुंची सेंटेंस एला फॉर्म चेयाली दानिकि उन्न फार्मुला एंटी असल पॉजिटिव सेंटेंस मन की मीनिंग एला वस्तुंदनेदि नेर्चुकुंदाम नेक्स्ट ओक नेगेटिव सेंटेंस कुन्न फार्मुला एंटी दीनिकि डिफरेंस एंटी अंते ई नेगेटिव सेंटेंस कुन्न फार्मुला तो मन सेंटेंस एला फॉर्म चेसामनेदि दींट्लो कूडा मन नेर्चुकुंदाम सो सेंटेंस दींट्लो कूडा फॉर्म चेसुकुंदाम नेक्स्ट एं चेसाम ई पॉजिटिव सेंटेंस नुंची नेगेटिव सेंटेंस की नेगेटिव सेंटेंस नुंची क्वेश्चन्स कदा पॉजिटिव सेंटेंस नुंची मनं क्वेश्चन फॉर्म्स चेसाम नेगेटिव सेंटेंस नुंची क्वेश्चन फॉर्म चेसाम सो मनकि इक्कड वीट नुंची कूडा सेंटेंसेस फॉर्म चेसुकुन्नाम तर्वात वीटिनि एमंटाम असलु ई क्वेश्चन्स नि इंटरोगेटिव सेंटेंस अंटामनि चेप्पुकुन्नाम तर्वात मनकि ई सेंटेंस लो मनं एं चेसाम डिफरेंट डिफरेंट टाइप्स आफ् क्वेश्चन्स अडिगाम एट्ला अडिगाम अंटे इप्पुडु मनं तीसुकुन्न टापिक नि बट्टि ओकवेळ अक्कड तीसुकुन्न क्वेश्चन टाइम कि संबंधिंचिंदि अयितेनेमो हौ मच वेन इला अड़गां क्वेश्चन अड़गालंटे हाउ वेन इला अड़गां सो डिफरेंट डिफरेंट टाइप्स आफ् क्वेश्चन दींट्लो मनं नेर्चुकुन्नां प्रीवियस क्लास सिंपल फ्यूचर टेंस लो सो मनकी आ क्लास तो सिंपल फ्यूचर टेंस अने टापिक कंप्लीट अयिपोयिंदि सो मनकी फ्यूचर टेंस लो नेक्स्ट टापिक एंटी नेक्स्ट सब टेंस फ्यूचर टेंस लो फर्स्ट सब टेंस इज सिंपल फ्यूचर टेंस सो सेकंड वन एंटी फ्यूचर कंटिन्यूस टेंस सो सेकंड सब टेंस एंटी फ्यूचर कंटिन्यूस टेंस सो ई रोज क्लास लो मनम ई फ्यूचर कंटिन्यूस टेंस लो फर्स्ट ओक सेंटेंस एला फॉर्म चेयाली ओके सेंटेंस एला फॉर्म चेयाली दानिकि मनकुन्न फार्मुला एंटी दानि चूसुकुन्न असलु फ्यूचर कंटिन्यूस टेंस अने ई सेंटेंसेस नि एक्कड यूज चेस्तां अनेदि ई रोज क्लास लो we are going to learn okay so our topic is future continuous future continuous tense so asal first future continuous tense ante enti okay future continuous tense ante enti ante మనం ఈ ఫ్యూచర్ కంటిన్యూస్ టెన్స్ లో మనం రాసుకోబోయే సెంటెన్స్ ని మనం ఎక్కడ యూస్ చేస్తాం అంటే ఇప్పుడు నెక్స్ట్ ఇప్పుడు ప్రెజెంట్ కాకుండా నెక్స్ట్ మూమెంట్ లో అంటే రేపు కావచ్చు నెక్స్ట్ 1 అవర్ లో కావచ్చు నెక్స్ట్ 10 మినిట్స్ లో అవ్వచ్చు 30 మినిట్స్ లో అవ్వచ్చు ఏదైనా ఫ్యూచర్ లో ఒక పని ఈ టైం కి పర్టిక్యులర్ గా జరుగుతుంది జరుగుతూ ఉంటుంది అని చెప్పాలనుకున్నప్పుడు మనం వి విల్ యూస్ ఫ్యూచర్ కంటిన్యూస్ టెన్స్ మీకు ఫర్ సపోజ్ ఒక ఎగ్జాంపుల్ చెప్తాను చూడండి ఇప్పుడు మీకు ఆ इंग्लिश क्लास जरूरत प्रेजेंट ओके इंकोक 15 मिनट्स लो मैथ्स क्लास स्टार्ट होती सो दैट इज द एग्जांपल इप्पुडु प्रेजेंट एम जरूरतुंदी प्रेजेंट इंग्लिश क्लास जरूरतुंदी ओके नेक्स्ट 15 मिनट्स लो इन 15 मिनट्स मैथ्स क्लास स्टार्ट होती ओके मीरु ई सेंटेंस नी मीरु एला यूज चेयालंटे मैथ्स क्लास विल बी स्टार्टिंग इन 15 मिनट्स ओके इक्कड़ मनम एम रासुकुंटुन्नाम सेंटेंस नी मैथ्स क्लास विल बी स्टार्टिंग इन 15 मिनट्स सो इदी मनम ओक जनरल गा चेप्पुकुन्न ओक सेंटेंस मैथ्स क्लास विल बी स्टार्टिंग इन 15 मिनट्स ఇందులో సబ్జెక్ట్ ఏంటంటే మ్యాథ్స్ క్లాస్ అనేది సబ్జెక్ట్ ఇక్కడ అంటే నేను ఇప్పుడు సబ్జెక్ట్స్ ఉంటాయి కదా తెలుగు ఇంగ్లీష్ హిందీ అట్లా మ్యాథ్స్ క్లాస్ ని సబ్జెక్ట్ అనట్లేదు ఇక్కడ జరగబోయే పని అనేది ఏంటి మ్యాథ్స్ క్లాస్ విల్ బి స్టార్టింగ్ ఇన్ 15 మినిట్స్ సో జనరల్ గా ఈ ప్రెజెంట్ కంటిన్యూస్ టెన్స్ లో మనం ఇవి రాసుకునే హెల్పింగ్ వర్బ్ ఏంటంటే మనం ఇంతకు ముందు ఏం రాసాం విల్ హాడ్ అట్లా రాసుకున్నాం కదా సో ఇక్కడ హెల్పింగ్ వర్బ్ అనేది విల్ అనేది కామన్ గా ఉంటుంది ఓకే
నెక్స్ట్ ఇదేంటి మెయిన్ వర్బ్ మెయిన్ వర్బ్ షుడ్ బి ఇన్ దేంట్లో ఉండాలి ఇంగ్ ఫామ్ లో ఉండాలి మెయిన్ వర్బ్ ఓకే దట్ మీన్స్ మెయిన్ వర్బ్ అంటే ఇదే ఏ ఫామ్ అవుతుంది ఇది మెయిన్ వర్బ్ ఇస్ ఇన్ ఏంటి వి1 ఆ వి2 ఆ వి3 ఆ వి వి 2 ఓకే ఇప్పుడు ఒక పని చేయాలి అంటే అది v1 జరుగుతూ ఉంటే v2 ఆల్రెడీ జరిగిపోతే అది v3 అవుతుంది సో స్టార్టెడ్ అన్నప్పుడు v3 అవుతుంది స్టార్టింగ్ ఇన్ 15 మినిట్స్ సో దిస్ ఇస్ ఎక్స్ట్రా సో దీన్ని ఇప్పుడు బేస్ చేసుకొని మనం ఒక ఫార్ములా రాసుకుందామా దీన్ని బేస్ చేసుకొని సో చూడండి ఒకసారి ఇక్కడ మనం ఏం రాసుకున్నాం ఫస్ట్ సబ్జెక్ట్ ఓకే నెక్స్ట్ హెల్పింగ్ వర్బ్ అనేది ఏమ ఉండాలంటే విల్ బి ఏ ఉంటుంది నెక్స్ట్ మెయిన్ వర్బ్ షుడ్ బి ఇన్ ఇంగ్ ఫామ్ దట్ మీన్స్ v2 రిమైనింగ్ యాస్ ఎక్స్ట్రా సో ఇక్కడ జరిగేది మ్యాథ్స్ క్లాస్ కాబట్టి మనం దీన్ని సబ్జెక్ట్ గా తీసుకున్నాం ఓకే సబ్జెక్ట్ హెల్పింగ్ వర్బ్ అనేది విల్ బి అని ఉంటుంది మెయిన్ వర్బ్ ఈజ్ ఇన్ ఇంగ్ ఫామ్ సో రిమైనింగ్ యాస్ ఎక్స్ట్రా సో ఇప్పుడు ప్రజెంట్ ఇంగ్లీష్ క్లాస్ జరుగుతుంది 15 మినిట్స్లో అంటే ఫ్యూచరే కదా 15 మినిట్స్ అంటే 15 మినిట్స్ తర్వాత అంటే ఫ్యూచర్లో జరగబోయే పని ఏంటి మ్యాథ్స్ క్లాస్ అది ఖచ్చితంగా జరుగుతుంది ఇప్పుడు మీకు మ్యాథ్స్ టీచర్ వచ్చారంటే మ్యాథ్స్ క్లాస్ ఖచ్చితంగా జరుగుతుంది కదా సో మనకి పర్టికులర్గా అది ఒక ఐడియా ఉంది కాబట్టి అట్లా రాసుకుందాం సో ఇది కాకుండా మనం ఒక ఓన్ ఎగ్జాంపుల్ రాసుకుందామా సో ఒక ఓన్ ఎగ్జాంపుల్ రాసుకుందాం ఫస్ట్ ఏం రాద్దాం మ్యాథ్స్ క్లాస్ విల్ బి స్టార్టింగ్ ఇన్ 15 మినిట్స్ అని ఇక్కడ రాసుకున్నాం సో మనం ఇంకో జనరల్ ఎగ్జాంపుల్ ఏం రాసుకుందామంటే సబ్జెక్ట్ ఫస్ట్ విల్ టేక్ యాస్ ఐ అనే దాన్ని నేను సబ్జెక్ట్గా తీసుకున్నాను ఓకే ఐ ఈస్ మై సబ్జెక్ట్ హియర్ నెక్స్ట్ హెల్పింగ్ వర్బ్ కామన్ కదా దేనికైనా ఐ విల్ బి ఓకే హెల్పింగ్ వర్బ్ కూడా రాసేసుకున్నాం నెక్స్ట్ మెయిన్ వర్బ్ అనేది ఎలా ఉండాలి ఇన్ఫామ్లో సో ఇప్పుడు సెంటెన్స్ మనం ఓన్గా తీసుకున్నాం కాబట్టి ఏమని తీసుకున్నాం ఓకే ఈరోజు నా బర్త్డే ఓకే ఈరోజు ఏంటి నా బర్త్డే నేను నెక్స్ట్ ఇయర్ ఈ టైంకి ఏం చేయాలి ఈ టైం కూడా నెక్స్ట్ ఇయర్ నా బర్త్డేనే కదా నెక్స్ట్ ఇయర్ ఈ టైంకి ఇదే రోజున సో ఐ విల్ బి సెలబ్రేటింగ్ ఐ విల్ బి సెలబ్రేటింగ్ ఏం సెలబ్రేట్ చేసుకుంటాను మై బర్త్డే ఐ విల్ బి సెలబ్రేటింగ్ మై బర్త్డే బై దిస్ టైమ్ చూడండి యూట్యూబ్ సబ్జెక్ట్ యాజ్ ఐ విల్ బి అనేది హెల్పింగ్ వర్బ్ ఏ సెంటెన్స్ కైనా మనకి ఫ్యూచర్ కంటిన్యూస్ టెన్స్లో విల్ బి షుడ్ బి హెల్పింగ్ వర్బ్ సో సెలబ్రేటింగ్ అనేది మెయిన్ వర్బ్ ఎలా ఉంది ఇంగ్ ఫామ్ దట్ మీన్స్ v2 ఇదంతా కామన్గా మనం ఇది బై దిస్ టైం నెక్స్ట్ ఇయర్ అని ఎందుకు రాసుకున్నామంటే నేను ఏం చెప్పాను సెంటెన్స్లో నేను వచ్చే సంవత్సరం ఇదే టైంకి నా బర్త్డే సెలబ్రేట్ చేసుకుంటాను అని చెప్పాము కాబట్టి బై దిస్ టైం నెక్స్ట్ ఇయర్ అని రాసాం సో మీరు జనరల్గా ఇదే టైం చేసుకుంటావా లేకపోతే నెక్స్ట్ ఇయర్ ఒకవేళ నేను ఈ టైం కాదు జనరల్గా ఏం చెప్పాను నేను నెక్స్ట్ ఇయర్ బర్త్డే సెలబ్రేట్ చేసుకుంటాను అప్పుడు ఐ విల్ బి సెలబ్రేటింగ్ మై బర్త్డే నెక్స్ట్ ఇయర్ ఇది అవసరం లేదు నేను ఇదే టైంకి చేసుకుంటానని చెప్పాను కాబట్టి బై దిస్ టైం అని రాశాం ఓకే సో ఇక్కడ అర్థమైంది కదా మీకు సెంటెన్స్ నేను బై దిస్ టైం నేను పర్టికులర్గా ఇదే టైంకి నేను మళ్ళీ సెలబ్రేట్ చేసుకుంటానని చెప్పాను కాబట్టి ఇక్కడ బై దిస్ టైం అని రాశాం ఒకవేళ నేను నెక్స్ట్ ఇయర్ నా బర్త్డే సెలబ్రేట్ చేసుకుంటానని చెప్పాను అనుకోండి ఇది ఉండదు అప్పుడేమవుతుంది ఐ విల్ బి సెలబ్రేటింగ్ మై బర్త్డే బై నెక్స్ట్ ఇయర్ నా బర్త్డే నెక్స్ట్ ఇయర్ కల్లా సెలబ్రేట్ చేసుకుంటానని చెప్పడం ఓకే సో ఇంకొక జనరల్ ఎగ్జాంపుల్ చూడండి సో సబ్జెక్ట్ ఏం తీసుకుందాం ఫస్ట్ వి టేక్ యూ వి టేక్ సబ్జెక్ట్ యాజ్ యూ సో హెల్పింగ్ వర్క్ కామన్గా ఏముంటుంది దేనికైనా యూ విల్ బి ఫర్ సపోజ్ ఇప్పుడు మీరు 4th క్లాస్ ఓకే
వీరేంటి ఫోర్త్ క్లాస్ స్టూడెంట్స్ యు విల్ బి స్టడీయింగ్ స్టడీయింగ్ యు విల్ బి స్టడీయింగ్ స్టడీ అనేది ఏంటి వి1 సో స్టడీయింగ్ అంటే వి2 ఒకవేళ స్టడీడ్ ఆల్్రెడీ చదివేసి ఉంటే వి3 మీకు అర్థమైంది కదా వి1 వి2 వి3 కంటే డిఫరెన్స్ సో అక్కడ స్టడీయింగ్ ఉంది కాబట్టి ఇది వి2 యూ విల్ బి స్టడీయింగ్ ఫోర్త్ క్లాస్ వాళ్ళు నెక్స్ట్ ఇయర్ ఏమవుతారు ఫిఫ్త్ క్లాస్ యూ విల్ బి స్టడీయింగ్ ఫిఫ్త్ క్లాస్ నెక్స్ట్ ఇయర్ యూ విల్ బి స్టడీయింగ్ ఫిఫ్త్ క్లాస్ నెక్స్ట్ ఇయర్ సో సబ్జెక్ట్ ఈస్ యు విల్ బి అనేది కామన్ గా హెల్పింగ్ వర్బ్ నెక్స్ట్ ఫిఫ్త్ క్లాస్ అనేది ఈ నెక్స్ట్ ఇయర్ అదంతా ఏమవుతుంది నెక్స్ట్ రిమైనింగ్ ఎక్స్ట్రా ఓకే మనకి ఇప్పుడు ఈ ఫ్యూచర్ కంటిన్యూస్ టెన్స్ లో అర్థమైందా ఏం లేదు ఇప్పుడు మనం ఫ్యూచర్ లో ఒక పని ఈ టైంకి చేస్తాము లేకపోతే ఇప్పుడు మీరు అప్పుడప్పుడు అనుకుంటూ ఉంటారు కదా లాస్ట్ ఇయర్ నా బర్త్డేకి చాక్లెట్స్ పంచాను అని కదా అదేమవుతుంది పాస్ట్ అవుతుంది సో మీరు చెప్పుకోవాల్సిన దేని గురించి ఇక్కడ ఫ్యూచర్ గురించి సో నెక్స్ట్ ఇయర్ ఈ టైంకి నా బర్త్డే లేకపోతే నెక్స్ట్ ఇయర్ ఇదే టైంకి మేము మనం దసరా ఫెస్టివల్ సెలబ్రేట్ చేసుకున్నాం లేకపోతే వినాయక చవితి సెలబ్రేట్ చేసుకున్నాం అట్లా మీరు డిఫరెంట్గా చెప్పుకుంటూ వస్తారు కదా సో ఇక్కడ కూడా అలాగే మనం ఏదైనా ఫ్యూచర్లో ఒక పర్టికులర్ టైం గురించి చెప్పుకుంటూ ఉంటే దాన్ని మనం ఇలా యూజ్ చేస్తాం ఇప్పుడు ఇన్ కేస్ మీ బ్రదర్దో లేకపోతే మీ సిస్టర్దో నెక్స్ట్ ఇయర్ లేకపోతే నెక్స్ట్ మంత్లో మ్యారేజ్ ఉందనుకోండి ఇదే మంత్ డిసెంబర్ సో జనవరిలో మ్యారేజ్ ఉంది మనం ఏం రాస్తాం ఇప్పుడు సెంటెన్స్ దానికి చూడండి ఓకే మనం తీసుకునే సెంటెన్స్ ఏంటి మేము అంటే ఏమొస్తుంది సబ్జెక్ట్ ఇట్ విల్ కమ్ యాజ్ వి ఓకే సబ్జెక్ట్ ఏమవుతుంది సబ్జెక్ట్ విల్ బికమ్ వి మేము అంటే ఏంటి వి మేము నెక్స్ట్ మంత్ మా సిస్టర్ మ్యారేజ్కి ఎంజాయ్ చేస్తూ ఉంటాం సో ఇది డిసెంబర్ సో నెక్స్ట్ మంత్ ఏంటి జనవరిలో మేము మా సిస్టర్ మ్యారేజ్కి ఎంజాయ్ చేస్తూ ఉంటాం అనేది మన సెంటెన్స్ సో విల్ బి అనేది హెల్పింగ్ వర్క్ కామన్ గా దేనికైనా నెక్స్ట్ స్టడీంగ్ అని ఇక్కడ ఉంది మనం ఏమనుకున్నాం ఎంజాయ్ చేస్తాం అనుకున్నాం సో వి విల్ బి ఎంజాయింగ్ ఇన్ సిస్టర్స్ ఎప్పుడైనా ఒకళ్ళ గురించి చెప్పాలనుకుంటున్నాం అనుకోండి సో ఇక్కడ వీ షుడ్ కన్సిడర్ సిస్టర్స్ బ్రదర్స్ అని చెప్పుకోవాలి సిస్టర్ మ్యారేజ్ అని చెప్పకూడదు సిస్టర్స్ మ్యారేజ్ మా సిస్టర్ యొక్క పెళ్ళి ఆమె పెళ్ళి కాబట్టి సిస్టర్స్ అనేది క్లియర్గా మెన్షన్ చేయాలి వీ విల్ బి ఎంజాయింగ్ ఇన్ సిస్టర్స్ మ్యారేజ్ బై నెక్స్ట్ మంత్ ఓకే చూడండి ఒకసారి సెంటెన్స్ We will be enjoying in sister's marriage by next month. మేము మా సిస్టర్ నెక్స్ట్ మంత్లో మా సిస్టర్స్ మ్యారేజ్లో ఎంజాయ్ చేస్తూ ఉంటాము ఓకే దట్ ఈస్ ద సెంటెన్స్ మనకి చూడండి ఇక్కడ సబ్జెక్ట్ ఏంటి వి ఇది హెల్పింగ్ వర్బ్ రిమైనింగ్ ఈస్ ఇక్కడ ఏంటిది మెయిన్ వర్బ్ అనేది ఏ ఫామ్లో ఉంది వి టూ ఇన్ సిస్టర్స్ మ్యారేజ్ బై నెక్స్ట్ మంత్ కల్లా మేము మా సిస్టర్ మ్యారేజ్లో ఎంజాయ్ చేస్తూ ఉంటాము అనేది ఈ సెంటెన్స్ యొక్క మీనింగ్ ఈ ఫామ్లో అర్థమైంది కదా ఫస్ట్ సబ్జెక్ట్ హెల్పింగ్ వర్బ్ అనేది విల్ బి అని ఉండాలి మెయిన్ వర్బ్ షుడ్ బి బి టూ సో రిమైనింగ్ యాజ్ ఎక్స్ట్రా మీరు ఇక్కడ తీసుకునే టాపిక్ని బట్టి ఉంటుంది ఇక్కడ మీరు ఏం చేస్తున్నారు అనే దాన్ని బట్టి బై నెక్స్ట్ మంత్ లేకపోతే బై దిస్ టైమ్ ఈ టైంకే చేయాలనుకుంటేనేమో బై దిస్ టైమ్ నెక్స్ట్ మంత్ లేకపోతే బై దిస్ టైమ్ నెక్స్ట్ ఇయర్ అని ఇక్కడ జనరల్గా రాసుకున్నాం సో అట్లా మీరు ఇట్లా సెంటెన్సెస్ ఓన్గా ఫామ్ చేసుకోవచ్చు సో మీకు అర్థమైంది కదా ఫ్యూచర్ కంటిన్యూస్ టెన్స్ లో మనం సెంటెన్సెస్ ఎలా ఫామ్ చేస్తాం అనేది మీకు ఇచ్చే వర్క్ ఏంటంటే ఇప్పుడు మీరు కూడా ఒక ఏవైనా 3-4 types 5 సెంటెన్సెస్ తీసుకోండి మీకు ప్రతిరోజు ఒక 5 సెంటెన్సెస్ వర్క్ ఉంటుంది సబ్జెక్ట్స్ డిఫరెంట్గా తీసుకొని ఇక్కడ మీరు చేయబోయే మెయిన్ వర్బ్ ఒకటి చేంజ్ చేసుకొని ఇష్టం వచ్చిన సెంటెన్స్ ఏవైనా ఒక 5 సెంటెన్సెస్ ఫామ్ చేయండి రాసి హోంవర్క్లో పంపించండి
చేస్తున్న వాళ్ళు పర్ఫెక్ట్ గా చేస్తున్నారు ట్రై చేసినా మీరు కొంచెం చిన్న చిన్న మిస్టేక్స్ అవ్వచ్చు ఎందుకంటే మీరు నేర్చుకుంటున్నారు కాబట్టి ఇప్పుడే మిస్టేక్స్ అవుతాయి నేర్చుకునే వాళ్ళు ఎవరికైనా మిస్టేక్స్ అవుతాయి నేర్చుకునే వాళ్ళకి రావు అలాగే చూడని వాళ్ళకు ఏం రావు నేర్చుకునే వాళ్ళకే మిస్టేక్స్ చేసిన వాళ్ళకే పర్ఫెక్ట్ గా వస్తాయి ఓకే సో యు కీప్ ఆన్ డూయింగ్ యు విల్ కీప్ ఆన్ టీచింగ్ సో దట్స్ ఇట్ ఫర్ యువర్ క్లాస్ టుడే మనం నెక్స్ట్ క్లాస్ లో ఈ నెక్స్ట్ టాపిక్ ఏంటనేది చూద్దాం ఓకే బై